สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน สวัสดีเด้อเอฟซี บ่ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ มาพ้อกันคือเก่าพี่น้อง กับช่องสาวบัวไลพี่น้องเอ้ย มาพ้อกันยามเช้าๆ เด้อพี่น้อง เปิดออกมาก็เห็นพาข้าวโลดพี่น้อง อาหารว่าง อาหารว่าง ถ้วยเปล่า นึ่งผักกะหล่ำพี่น้อง ซื้อตลาดมื้อเช้านี่ แล้วก็มื้อนี้คือสิมีเมนูแกงเห็ดเนาะพี่น้องเนาะ อาหารว่าง ถ้วยเปล่า อาหารว่าง พอเจอ มันเปิดออกมาไปเห็นแต่ถ้วยเปล่าเนาะ อาหารว่าง ว่างเปล่า พี่น้องก็สิสงสัย แกงเห็ดพี่น้อง แกงเห็ด เห็ดขาว เฒ่าแม่ไปหามื้อเช้านี่ แม่มีเพิ่นไปหา แต่ว่าเฮาแกงของเฒ่าแม่ เห็ดขาวดอกอ่อนๆ ใส่ผักติ้วอ่อนๆ พี่น้องเอ้ย ถ้วยหนึ่งพอดีเลย ติ้วผักอีตู่ หอมๆ มาเด้อพี่น้อง หมดจอมากินข้าวเช้านำกันเด้อ อาหารเช้าของเฮา นึ่งผักกะหล่ำ แกงเห็ดขาว หรือว่าเห็ดขอนเนาะ ประเทศไทยเอิ้นเห็ดขอน เห็ดขอนนั่นแหละพี่น้อง ถ้วยนี้สิใส่หยังก็รอลุ้นนำกันพี่น้องว่าสิใส่หยัง ขณะนี้ก็มาครบแล้ว อันนี้ก็คือเมนู เห็ด นางฟ้าพี่น้อง เห็ดขอนกับเห็ดนางฟ้าพี่น้องปะทะกัน นึ่งเห็ดนางฟ้าพี่น้อง มีเห็ดนางฟ้า นึ่งเห็ดนางฟ้า มีแจ่ว มีนึ่งผักกะหล่ำ แกงเห็ดขอน หรือว่าเห็ดขาวบ้านเฮาน่ะเนาะพี่น้องเนาะ เมนูเห็ดเห็ดทั้งนั้น เห็ดเห็ดทั้งนั้นพะนะ เมนูเห็ดพี่น้อง เดี๋ยว มาเด้อพี่น้อง ไผอยาก หมดจอมาเลย กินข้าวเช้านำกันเด้อจ้า มาเด้อพี่น้อง กินข้าวเช้าเด้อพี่น้องเด้อ สวัสดีพี่น้อง กินข้าว แกงเห็ดขาว อันนึ่งเห็ดนางฟ้า นึ่งผักกะหล่ำ จ้ำแจ่วพี่น้อง กินข้าวเช้านำกันเด้อพี่น้องเด้อ มะขาม มันพี่ช่างก็ ขามกวน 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 มาแม่พิมพ์ นี่นะ หมดจอมาเด้อพี่น้อง อาหารบ้านเฮาพี่น้องเอ้ย แซ่บได้แกงเห็ดขาวก่อน แกงหนังเหาะกินแถวนอน เอามาเห็ดส้มบ่ เห็ดหยัง มีเท่านั้นเด้อ เอาหยังนี่เลย ใส่ เออ เอาไป เอาไปให้แม่ใหญ่ ไปเจาะพ่อใหญ่ แม่ใหญ่ เขาบ่อยากไปนี่แหละ ข้าวเช้าพี่น้องเอ้ย โดนๆ สิได้พร้อมหน้าพร้อมตากัน ปกติได้กิน ไผกินไผอยาก ก็เลยบ่ค่อยได้ถ่ายคลิป ทันไผทันกิน ทันไผทันกิน มื้อนี้กินพร้อมหน้าพร้อมตากัน กินกันยังคิว ปิ้งไก่ ซื้อตลาดบ่ แกงเห็ดฮ้อนๆ พี่น้อง อากาศจะเอาแต่เช้าแต่เช้าแท้ๆ เอ้า คือฝนสิตก เมื่อวานนี่ก็ฝนตกกัน ฟ้าดังหึมหามหึมหามเมื่อวานนี่ เออ มันสิตกวันอาทิตย์ เอาเห็ดอัน เห็ดปวกสิออกบ่จัก บ่เห็นดอก เอาเห็ดหมูมันออก ดินเน่ามันฮ้อน หมูเห็ดปวกน่ะ เอาสิกิน มันออกมาเจาะนะ มันออกมาเจาะยาง เขาอยากไปหาเห็ด เขาบอก บางคนก็เขาเจ้าเบื่อแล้วเขาเจ้าก็เอามาลงห้วยติมื้อนี้นะ ลงห้วยแล้วว่าจะหาเห็ดโขกไปแล้วบ่เห็น บ่มีเห็ดโขก บางคนก็เบื่อเห็ด อิ่มเห็ด แล้วก็เฮาบ่ได้ ไปเห็ดขาว เจาะเผือกอยู่เลยเนาะ เขาอัน ฝนแฮงอยู่ลุ่มพุ้น เขาเจ้าละได้ เขาเจ้าละได้อีกทีเนาะ มันจะขึ้นเครื่องมาห้ามเห็ดเห็ดเนี่ยหวาน แม่กิจจะขี่รถถีบออกไปซื้อหมากโม่มากินกับเขานะ หมากโม่อยู่หนองเขียนพู้นเด้อพี่น้อง เด็ดหน่วยหา ในหารพวงละ 15 พัน ถ้าเกิดเจอ หน่วยหนึ่งนะ มันเสี่ยง 15 พัน มันคือ หน่วยหนึ่ง 50 บาท เอาหน่วยน้อย เอา เอาหน่วยใหญ่ หน่วย 50 บาท หน่วยใหญ่ หน่วยละ 50 บาท โอ้โห อยู่ร้านค้าเขาเจ้า ยามนี้ก็แบบว่ามันฮ้อนเนี่ย นี่แช่เย็นคือสิแซ่บ เพราะว่าความคิดนะ ถ้ามีตอนหนึ่งบ่ทันต้องเวลาสิแช่เดี๋ยวพี่น้อง เพราะว่าสิปิ้งก่อน อย่า ปิ้งก่อนแช่บ่ทันใจเลยอะ อยากแฮงเนาะ กับเขาพี่น้อง แต่ว่ามันแบบว่ามันอากาศ ตามอากาศมันฮ้อน ไผก็อยาก แต่เวลายังบ่ทันได้อยากกินข้าวพี่น้อง ก็เลยแกงฟักข้าว นึ่งเห็ด นึ่งกะหล่ำมื้อเช้านี่ แกงเห็ดน่ะน้องมีแกง นึ่งเห็ดน่ะท้าวเจ้ยเป็นผู้นึ่ง ใส่เป็นดอกเป็นดอก มันยากจีกเลย ใส่เป็นดอกเป็นดอก สะพามือพามือ นึ่งเห็ดนางฟ้า ถ้าก็บอกกินน้ำ ถามนะ ตกละเห็ดเรา ให้ครีมกระโหลกกุก แม่นนะ แต่แบบว่าฝนตกเลยเห็ดก็หลาย เห็ดก็หลาย หน่อไม้ก็ออก แม่น จุจีก็มี น่ะ จุจียังบ่ทันได้ขุดจักเทื่อพี่น้อง ขายจุจีน่ะก็หลาย แม่ขนุนก็มี ยังก็ขึ้นกันเนาะ น่ะ มื้อแลงเจ้าสิได้มียังแม่ขนุนบ่จัก กบเขียด ถ้ากันออกเลย งามก็มีอยู่แล้ว บอกก็กลัว กลัวบอกหาบ่เป็นหยัง ฝนตกตัวปี ถ้าพอหัวขาวไปเลยพี่น้อง คนหัวหงอก หัวหงอกขาวจนผุน แกงเห็ดกับพอดีตักเถื่อเดียว ผัดแกงหลายผัดบ่แซ่บ แกงพอดี ข้างหน้าก็สิกินออกมา สงสัยจี่หนังเด้อ กลิ่นสิออกมา จี่หนังบ่มี หนังมันก็ตาจะเห็นบ่ บ่มีจี่หนังบ่จ๊ะ กินปลาหมึก อ๋อ ปลาหมึกสองสามตัวนะ หนังแห้งก็ตา ปลากระดอนเลย ปลากันอิ่ม ลูกอิ่มก็ออก เอา เดี๋ยวเอาออก ลืมข้าว ลืมเอาถั่วมากินกับแจ่ว เอาถั่วมากินกับแจ่วเนี่ย มันฮ้อนมันล้นกินแต่น้ำ น้ำก็จะสิเบิดจ้ะพี่น้อง เขาก็กินข้าวปลานั่นอีก ก็เอาให้พี่น้อง เอา นี่น้ำไหน พี่น้อง มาหันนี่ก็สมมาพาควรสิได้อำลาพาจาก ฝากกดไลค์กดแชร์กดติดตามช่องพ่อมีช่องสาวบัวลายนี่เด้อพี่น้อง อยู่ดีมีแฮงเบิดทุกผู้ทุกคน คลิปหน้าพ้อกันใหม่เด้อ ฝากกดไลค์กดแชร์กดติดตามช่องแม่มีช่องสาวบัวลายนี่เด้อ คลิปหน้าพ้อกันใหม่ สบายดี ส